హాయ్ అండి, వెల్కమ్ టు శ్వేతకృష్ణ వ్లాగ్స్. సీతాకోకచిలుక ఇది ఒక అద్భుతం అని చెప్పాలండి. ప్రకృతిలో ఒక అద్భుతమైన జీవని చెప్పాలి. అందానికి ప్రతీక అండి. దీని గురించి మా బాబు ఏం చెప్తున్నాడో ఒకసారి. మా అమ్మ ఈరోజు కరివేపాకుని వలస్తుంటే నేను కూడా హెల్ప్ చేయాలని అక్కడికి వెళ్ళి నేను కూడా హెల్ప్ చేస్తుంటే ఇది దొరికింది. నాకు దొరికితే మా అమ్మని ఇదేందని అడిగా. అప్పుడు మా అమ్మ ఇది లార్వా కోకున్, దీంట్లోంచి బటర్ఫ్లై వస్తుంది అని చెప్పింది. నాకేంటో అర్థం కాకపోతే మా అమ్మ ఇలా స్లేట్ మీద రాసి చూపించింది. ఫస్ట్ బటర్ఫ్లై వచ్చి ఆకుల మీద ఎగ్స్ పెడతాయి. ఆ ఎగ్స్ క్యాటర్పిల్లర్గా మారుతాయి. తర్వాత లార్వా కుక్ ఆ క్యాటర్పిల్లర్ లార్వా కుక్కులుగా మారుతాయి. తర్వాత ఆ లార్వా కుక్కులోంచి బ్యూటిఫుల్ బటర్ఫ్లై వస్తుంది. మా అమ్మ రాసిన డ్రాయింగ్ మీకు నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్. బాయ్ ఫ్రెండ్స్. సో అదండి, మా బాబు చేతిలో ఉన్న ఆ కుక్కును చూసారు కదండి, అదే లార్వా. సో అది కరెక్ట్ వారం రోజులకి ఇలా బయటకు వచ్చిందండి. తల భాగం ఊడిపోయింది. సో ఆ టైంలో నేను దీన్ని వీడియో తీయలేకపోయానండి. తర్వాత మిగతాదంతా కూడా చాలా టైం తీసుకుందండి. ఇది ఆ షెల్లోంచి బయటికి రావడానికి చాలా కష్టపడింది కూడా. సో చూస్తున్నారు కదా, నెమ్మదిగా దాన్ని చీల్చుకుంటుందండి. దానిపైన ఉన్న ఆ లేయర్ని అలా చీల్చుకొని బయటకు వస్తుంది. ముఖ్యంగా అది నెక్టార్ తీసుకునే ఆ తేనె తీసుకుంటుంది కదండి, ఆ రింగ్ లాగా ఉంది కదా, అది బయటికి అది స్ట్రెచ్ చేసినప్పుడు చూడ్డానికి చాలా బాగుంది అనిపించిందండి. కాకపోతే కొంతమందికి ఇలాంటి వీడియోస్ జుగుప్సాకరంగా ఉంటాయి, నచ్చవు. కానీ ఇది ప్రకృతి సహజమైన రీతండి, మనం దీన్ని ఏమి చేయలేము. సీతాకోకచిలుక క్యాటర్పిల్లర్గా ఉన్నప్పుడు ఎంత అసహ్యంగా వికారంగా ఉంటుందో ఈ బయటకు వచ్చే ఈ ప్రొసీజర్ కూడా అలాగే ఉందండి. సో దాని షెల్ కానీ అది బయటికి అది ఎంతో కష్టపడి ఆ షెల్ని బ్రేక్ చేసుకొని రెక్కల్ని ఆర్చుకుంటూ అలా బయటకు వస్తుంటే అది ఎంత బాధపడుతుందో అనేది అర్థమైంది. అంటే ఇంచుమించు ఒక తల్లి బిడ్డకి ఎలాగా ఇది జన్మనిస్తుందో, సో ఇది కూడా అంతే పెయిన్ అనుభవించిందని అనిపించిందండి. ఎందుకంటే చూడండి, అది ఎంతో ప్రయాసపడిందండి. ఈ వీడియో షూట్ చేయడానికి నాకు నియర్లీ 4 అవర్స్ పట్టిందండి. 4 అవర్స్ అది చాలా తనకలాడి ఆ షెల్ అంతా బ్రేక్ చేసుకొని బయటకు వచ్చింది. ఇంకా రెక్కలకి తడి ఉందండి, లైట్గా వెట్ ఉంది. అది ఆరిన తర్వాతే దాని రెక్కలు ఓపెన్ అవుతాయి. సో చూస్తున్నారు కదా, ఇల్లంతా తిరిగేస్తూ ఉంది, నెమ్మదిగా ఎక్కేస్తూ ఉంది. కానీ ఇక్కడ జరిగింది ఏంటంటే, నేను ఇంకా పనుల హడావుడిలో పడి దీన్ని కాస్త నెగ్లెక్ట్ చేశానండి. ఇది ఎప్పుడు రెక్కలు ఆరిపోయిందో ఎప్పుడు ఎగిరిపోయిందో కూడా తెలియదు. అందుకేనండి మా సీతాకోకచిలుక స్కిప్ అయిపోయిందని పెట్టాను.